พี่น้องเอ้ย ได้บ่ ได้บ่ โอ้ย ได้อยู่ โอ้ย ได้ ได้ มึงเห็ดผึ้งหวานพี่น้อง โอ้ย สะออน สะออน ได้แบบนี้นะแม่ พุ้น ดู กำลังพอดีเลย กำลังงามๆ เลย มึงดู สะออน สะออน พี่น้อง สองดอก ดอกเห็ดผึ้งหวาน สองดอก แก่เฒ่าอยู่ในป่าเด้อครับ อู้ ตกลงไปนี่ ตกลงไปนี่ กิ่งคลุกๆ ลงไปนี่ เจ็บด้วยนี่ ดอกหนึ่ง ดอกหนึ่ง สองดอกแล้วมื้อนี้ เห็ดเป็นจั่งใดมื้อนี้มีบ่ เฮามาสามาเลิกงานมาค่ำๆ ซะละ เห็นฮอยคนเก็บอยู่ แต่ว่าเฮาก็ลุ้นว่าอาจสิมีหลงตาเนาะ ดอกกำลังกุ๊บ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  อุ้ย เริ่มมืดแล้วพี่น้องเอ้ย เห็ดก็มีอยู่ พอได้เก็บอยู่ เห็นบ่ อู้ย แม่พี่น้องเห็นแล้ว เห็นอีกหนึ่งดอกค่ะ หนึ่งดอก หลงตาเขาอยู่ อุ้ย ยางงามเลยเห็ดดอกนี่ ยางงาม ยางงาม แม่นายก็มาเอา ได้อยู่ งามๆ เห็ดพริกซอบกำลังขึ้นพี่น้อง เฮาสิเอาอยู่บ่ มันปล่อยมันใหญ่ พริกซอบ โอ้ พี่น้องเอ้ย มาเจอเห็ด โอ้ย เห็ดแคนตาลูปแห้ง สองดอก ได้อยู่ ได้อยู่ เข้าป่าพี่น้อง ย่างต่อ เฮาบ่ได้เห็ดบ่มีแล้ว ย่างต่อ หาจนได้เห็ดแล้วมื้อนี้ อู้ เห็ดหนังไก่พี่น้องเอ้ย เห็ดหนังไก่ ดอกเดียว ได้อยู่ ได้อยู่ เด็กน้อยย่างอยู่ถนน บ่เข้ามาป่านำแม่ มีหมู่มานำ หนังไก่กำลังสิออกแล้วพี่น้องเอ้ย หนังไก่เริ่มมาแล้ว งามๆ ดอกงามๆ โอ้ย ปล่อยไว้ เฮ้ย เฮา มีคนมาเก็บแล้ว เฮาก็ยังได้อยู่ เห็นบ่ เห็นอยู่ ลอดตาเขาอยู่ เฮาก็ได้อยู่ เห็นบ่ งามอยู่ ไหล่เขานี่ปกติก็มีเด้ ทุกปีมีเด้ แต่ปีนี้เฮามาบ่ทัน โอ้ย เห็ดอีหยัง เอ้า ได้อยู่ ได้อยู่ อู้ เห็ด เห็ดคัก หนังไก่ พี่น้อง นี่ ได้ออก เห็ดหนังไก่กำลังออก มื้อหว่างหนึ่งอันมากับโยฮันเนสบ่เห็นเด้ เห็ดหนังไก่ นี่ออกแล้ว พอได้ลวกจิ้มแจ่วอยู่ซั่น กินเห็ด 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 มื้อนี้เห็ดหนังไก่เด้อค่ะ มื้อนี้หมานเห็ดหนังไก่ โอ้ เห็ดหนังไก่มาแล้ว เห็ดผึ้งหวานอาจสิเริ่มวาย แต่ขอให้มันฮ้อนๆ เอาๆ มันอาจสิมาอีกรอบให้เฮาเก็บก็ได้ เพราะว่าเฮามาบ่ทันรอบแรก มาเห็นแต่ตายซากอยู่ สิว่าจั่งใดเนาะ ก็อยากกลับบ้านเมืองไทยก็อยากกลับ อยากเก็บเห็ดก็อยากเก็บ อยากตกปลาก็อยากตก เฮา ามา มันบ่ทันเด้ จั่งใดได้ทันหยังเฮ็ดหยังก็เอาเนาะจ้ะเนาะ เพิ่นบ่ได้กลับบ้านช่วงนี้ เพิ่นก็มีเวลาเก็บ แต่เฮามาบ่ทัน เพราะว่าเห็ดอันนี้มันสิออก เริ่มออกหล้า อันละก็หมู่ย่างไปแล้ว ว่าแม่เก็บเห็ดจักหน่อยว่าซั่น ฝนตก ตกขามันออกจะบ่งามปานใด ได้อยู่ เฮามาบ่ได้มาส่องเบิ่ง บ่ได้มาส่องเบิ่ง 4 มื้อพี่น้อง มาเจอเห็ด เห็ดขึ้นก็มี อุ้ย เบิ่งดอกนี้สิได้บ่นี่ ดอกนี้ได้บ่พี่น้องเอ้ย ได้บ่ ได้บ่ โอ้ย ได้อยู่ โอ้ย ได้ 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 มึงเห็ดผึ้งหวานพี่น้อง โอ้ย สะออน สะออน ได้แบบนี้นะแม่ พุ่น ดู กำลังพอดีเลย กำลังงามๆ เลย มึงดู สะออน สะออน ปิดมันไว้ อันนี้หมักไว้ เทิงอีกคนเด้อ เบิ่งนำไหล่เขาเด้อพี่น้อง ไหล่เขา ข้างล่างเป็นน้ำเด้อ ทางปุ่นเป็นน้ำเด้อ มาขึ้นไปเบิ่ง มีดอกเน่าก็มี มาบ่ทัน ดอกเน่า มีดอกหนึ่ง ไอ้ดอกนี้เฮาบ่เอาจ้ะ นี่ดอก บ่เอาเนาะ โอ้ย ไปเบิ่งไหล่เขา ส่องไหล่เขาเด้อ ตกลงไปนี่ กลิ้งลงน้ำเด้อนี่ ป่าเห็ดเฮาเบิ่งเด้อ ตกลงไปนี่กลิ้ง ตกเขาลงไปนี่ ไว้ ขาหักได้เด้นี่ คอยระวังเด้อ นี่ ตาเฮาอยู่พุ่น กลับคืนไปเอากับตา แกส่องเบิ่ง เลาะเขาไป ดอกหนึ่งอยู่ข้างล่าง ไปเบิ่ง เบิ่งดอกข้างล่าง พี่น้อง สองดอก ดอกเห็ดผึ้งหวาน สองดอก แก่เฒ่าอยู่ในป่าเด้อครับ อู้ ตกลงไปนี่ ตกลงไปนี่ กลิ้งคลุกๆ ลงไปนี่ เจ็บด้วยนี่ เอารถ กลับไปต่อจ้ะ อันนี้ปล่อยซะ มันเฒ่าแล้วเนาะ ปล่อยซะ เห็นอีกแล้วหนึ่งดอก โอ้ย ได้บ่ ได้อยู่ ดอกนี้ก็ได้อยู่ น้องเอ้ย เห็ดเกิดในซอกต้นไม้ บ่เหลือ บ่เหลือ เน่า โอ้ พี่น้องเอ้ย เห็นอีกหนึ่งดอกแล้วเด้อ บาดนี้ เห็ดผึ้งหวาน ได้บ่ ได้อยู่ เก็บเห็ดฮอด 2 ทุ่มครึ่งนะคะ เดี๋ยวจะเข้าบ้านแล้วจ้ะ เพราะว่าเริ่มค่ำเริ่มมืดแล้ว สิบ่เห็นเห็ดแล้วเนาะ ฝากกดไลค์กดแชร์กดติดตามด้วยนะคะเด้อ มื้อนี้ เข้าป่าเก็บเห็ดกับลูกชาย กับหมู่น้องลูกชาย เขาหนีกลับบ้านแล้ว เหลือแต่แม่ผู้เดียว 2 ทุ่มครึ่งแล้วเด้อค่ะ เดี๋ยวกลับบ้านก่อนจ้ะ มืดแล้ว บ่เห็นเห็ดละ ในป่าอาจสิมืดๆ จักหน่อย แสงบ่ค่อยมีปานใด เฮากะ เดี๋ยว 2 ทุ่มครึ่งแล้วจ้ะ เดี๋ยวกลับบ้านแล้วจ้ะ ฝากกดไลค์กดแชร์กดติดตามนะคะ ได้เห็ดเต็มกะตา ดีค่ะ กลับบ้านแล้วจ้า กลับบ้านแล้ว 2 ทุ่มครึ่งแล้ว พระอาทิตย์ยังอยู่สูงๆ อยู่ บ๊ายบายค่ะ